คิดถึงผู้ใดปุ๊บ เอานี่เว้าเรื่องพ่อใหญ่นาย เว้าให้ฟังก็ได้นี่ พ่อใหญ่นายลาวป่วย ว่าถ้าคิดถึงผู้ใดปุ๊บ ผู้นั้นก็มาโลด แล้วก็เว้านำเขาเด้ จักว่าดิ คิดถึงปุ๊บ ตัวนั้นสิย่างมาเลย ตัวคนผู้เฮาคิดถึง แล้วก็เว้านำเขา มึงไปจั่งใด มึงมาจั่งใดเดี๋ยวนี้ มึงเฮ็ดงานหยัง ผู้นั้นก็ตอบเด้ ผู้นี้ก็เว้านำเด้ เว้าตอบกันไปกันมา กูไปกันเด้อ ก็ไป คิดถึงอีกผู้หนึ่ง ผู้นั้นก็มาอีกเด้ มาเป็นหมู่ เป็นสอง เป็นสามก็มีเด้ นั่นแหละที่ว่าเฮาเห็นคนฮ้องเวิกๆ วากๆ นำโรงพยาบาลที่เขาผูกไว้ เป็นหยังเขาคือผูกไว้ เป็นหยังเขาคือต้องล็อกแขน ล็อกตีน ล็อกโตเนาะ บางทีมันไปคิดหลาย เรื่องของพ่อใหญ่นายมันก็มีอีกอยู่ แต่ว่าคิดถึงผู้นั้นปั๊บก็มาโลด กับผู้นั้นก็มาเว้านำคุยนำ คิดถึงผู้ตายกับผู้ตายมา อยากว่า คิดถึงผู้เป็นกับผู้เป็นมา นั่นแหละจิตมันสร้างภาพจินตนาการขึ้นมาเอง จิตมโนนึกขึ้นมาปุ๊บ แล้วก็คุยกันได้ จั่งซั้นแหล้ว ถ้าตายตอนนั้นก็มีอยู่ระหว่างสัตว์เดรัจฉาน เปรต จากบ่นี่ แต่เป็นลักษณะแบบนี้ แต่ว่าถ้าเฮาสังเกตอารมณ์หนึ่ง บัดนี้สำหรับคนที่ว่า มันมาแล้ว มันมาแล้ว หลีกทางไว้แม่สู หลีกทางไว้แม่สู พวกนี้ตายตอนไปนรกเลยเด้นั่น มันสิเป็นลักษณะของคนที่อาจจะซั่วไปล่าสัตว์ อาจสิถืกงูไล่ งูมาแล้ว งูมาแล้ว อย่างว่านี่ อาจจะเป็นลักษณะว่าถืกงูไล่ หรือถูกเสือไล่ ถูกหมีไล่ จั่งซี้แหม หลบแม่สู หลบแม่สูเด้ มือที่เขาผูกไว้ก็ดึงดัง ดึงดัง ตีนกระถีบ แล้วหัวก็ฟาดเด้ คือในตอนนั้นคือมันแล่นเด้นั่น แล่นหนีเด้นั่น อันที่ปึ้งปัง ปึ้งปังอยู่นั่นน่ะ แล่นหนี แล้วก็บอกผู้อื่น หลบแม่สู หลบแม่สู แม่สูยังอยู่นี่นั่นน่ะ ก็ตายไปเลยนั่นก็นรก จักว่าล่ะ บางพวกก็เป็นควันไฟมาเด้ บางคนฮ้อง บ่ได้เว้า เว้าบ่ได้พวกนี้ เอิก เอิก เอิกเลย มันก็ฮ้องกรีดวีดร้อง ดึงผมดึงกับของเองนี่ นั่นคือมันบ่ฮู้เมื่อโตเองหรอกเด้ แต่ว่ามันก็แสดงไปตามภาพภายใน จักว่านี่ คติภายใน นิมิตภายในไป สิ่งที่เขาเห็นนั่นแหละ หยุมเจ้าของก็ที่จริงสู้กันกับเขาเด้ แล้วก็ล่ะ